హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను చైత్ర. ఈరోజు వీడియోలో 6 months అండ్ ఎబో పిల్లలకి కోల్డ్ అండ్ కాఫ్ అయినప్పుడు వాళ్ళకి మన ఇంటి దగ్గర ఉండే ఐటమ్స్తో హోమ్ రెమెడీస్ని ఎలా చేసేయొచ్చని ఈ వీడియోలో మీతో షేర్ చేస్తున్నాను. అజ్వైన ఆకులు, తమలపాకులు, అలాగే కొంచెం తులసాకులు తీసుకున్నాను. ఇవన్నీ మనకి ఇంటి దగ్గర సిక్కే ఐటమ్సే. ఇక్కడ నేను 2 తమలపాకులు, 2 అజ్వైన ఆకులు, అలాగే తులసి కొంచెం చాలా తీసుకున్నాను. ఇప్పుడు దీన్ని కొంచెం వేడి చేసుకోవాలి. వేడి చేసుకుంటే దీన్ని రసం పిండడానికి ఈజీగా వస్తుంది. ఇక్కడ నేను చూపిస్తుండేలాగా కొంచెం వేడైన తర్వాత దీన్ని చేతిలోకి తీసుకొని ఒక్కొక్క బౌల్లోకి కానీ లేకపోతే నేను ఇక్కడ చూపిస్తుండేలా ఒక పాలాడ్లోకి కానీ పిండుకోనాలి. దీన్ని ఇలా లైట్గా ప్రెస్ చేసి పిండుకుంటే చాలు, రసం అంతా ఈజీగా వచ్చేస్తుంది. ఇప్పుడు రసం అంతా కంప్లీట్గా వచ్చేసింది. నాకు ఇక్కడ ఒక పాలాడ్ నుంచి రసం వచ్చింది. ఇప్పుడు ఈ రసాన్ని 6 months అండ్ ఎబో పిల్లలకి తల్లిపాలతో కలిపి ఇవ్వాలి. అలాగే 1 year అండ్ ఎబో పిల్లలకైతే దీన్ని హనీతో మిక్స్ చేసి ఇవ్వచ్చు.